작은 것을 위하여 이기철. 굴뚝새들은 조그맣게 산다. 강아지 풀 속이나 탱자나무 숲 속에 살면서도 그들은 즐겁고 물엿기 잎새 위에서도 그들은 깃을 묻고 잠들 줄 안다. 작은 빗방울 일부러 피하지 않고 숫더미 같은 것도 부리로 쪼으며 발톱으로 어루 만진다. 인가에서 울려오는 차인벨 소리에 놀란 눈을 뜨고 질주하는 자동차 소리에 가슴은 떨리지만 밤과 누름나무 잎새와 어둠 속의 별빛을 바라보며 그들은 조용한 화해와 수능의 하룻밤을 세우고 짧은 꿈속에 저들의 생애의 몇 토막 이야기를 묻는다. 아카시아 꽃을 떨어뜨리고 불어온 바람이 깃털 속에 박히고 박학꽃 피운 바람이 부리 끝에 와 머무는 밤에도 그들의 하루는 어둠 속에서 깨어나 또 다른 날빛을 맞으며 가을로 간다. 여름이 아무도 돌봐주지 않는 들녘 끝에 개비름 꽃 한 점 피웠다 지우듯이 가을은 아무도 기억하지 않는 산기슬 쌀이나무 끝에 꿀뚝새들의 다음의 노래를 리본처럼 달아둔다. 인간이 서로의 이익을 위해 전쟁을 하는 동안에도 인간 다음에 이 지상에 남을 것들을 위하여 꿀뚝새들은 오리나무 뿌리 뻗는 황토 기슬에 그들의 꿈과 노래를 보석처럼 묻어둔다. 그들의 꿈과 노래를 보석처럼 묻어둔다.